เป็นที่แน่ใจว่าทุกคนเกิดมาแล้วก็ต้องตายเนาะ บ่เหลือจักคนเด้ สิคิดไปทางใดก็ซ่าง หนีบ่พ้นทุกๆ คนอยู่แล้วล่ะ อันใดก็ต้องควรรีบขวนขวายเฮ็ดไว้ ทานบ่ทันมีก็ให้ทาน ทานก็ตามที่ตัวเองมีนั่นแหละ บ่แม่นว่าเอาเกินตัวเองเด้ ผู้ใดมีเงิน มีอาหาร ยารักษาโรค ที่อยู่อาศัย ตลอดทั้งเครื่องอำนวยความสะดวกต่างๆ จั่งซี้ ก็เฮ็ดไป รีบไป แต่ว่าเอาตามที่ตัวเองมีนั่นแหละ แต่ว่าบ่เฮ็ดให้ตัวเองเดือดร้อนเด้ ก็เฮ็ดไว้ ทานนี่เป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์และสัตว์ทั้งหลาย นั้นเฮาสิบ่ฮู้จักว่าอานิสงส์ต่อไปในภายภาคหน้า เฮาบ่ฮู้แจ้งว่าหลังจากตายแล้วสิได้ไปรับผลของทาน หรือมันบ่ทันได้พ้น เกิดไปในภายภพหน้า ก็สิได้รับสิ่งที่ตัวเองกระทำไว้เป็นเครื่องรองรับในสัมปรายภพ สมมุติว่าทานนี่ เอาแค่มนุษย์กับมนุษย์นำกันนี่เนาะ หรือสัตว์ก็ตาม แม่นมันบ่ฮู้ว่าสิได้อานิสงส์ไปในภายภาคหน้า หรือชาติหน้าก็ตาม แต่ว่ามันก็เป็นสื่อสารที่ดีที่สุดในการที่ว่า อย่างน้อยๆ ก็เป็นเครื่องผูกมิตรผูกน้ำใจกันเด้ คือจั่งเฮามีสิ่งนี้ คนโบราณแต่เก่าก่อน มีปลาตัวหนึ่ง ป่นแล้วก็แบ่งเป็นสี่เฮือนสี่หลัง แบ่งหลังนั้น หลังนั้น หลังนั้น นั่นแหละ บัดนี้ ผู้นี้ก็มีสิ่งหนึ่ง ผู้หนึ่งมีหมกปลาซิว ผู้หนึ่งมีป่น ผู้หนึ่งมีกุ้ง ผู้หนึ่งมีหอย แลกกันไปแลกกันมา นี่แหละอานิสงส์ที่ท่านตาเห็นอยู่แล้วก็คือ ได้รับความอบอุ่นใจดี ได้รับความไว้วางใจดี แล้วก็ได้ฮู้ว่าคนพวกนั้นมีน้ำใจ นะ ป้อม เชื่อเฮามี บ้านนี้มีหมากม่วง บ้านนี้หมากเขียบ บ้านนี้มีหมากถั่วดิน เฮือนนี้มีแบบนี้ ก็เอาเฮือนมีหมากถั่วดินก็เอาไปทานหรือแบ่งปันกันกับเฮือนที่บ่มี แบ่งสองเฮือนสามเฮือน บัดนี้บ้านหลังที่มีหมากม่วงก็เอาหมากม่วงมาแบ่งคืนมา นี่แหละจึงบอกว่าทานนั่นน่ะเป็นการสื่อสารที่ดีที่สุดของหมู่มนุษย์ทั้งหลายนะ บ่มีข้าวกินก็แบ่งปันกันกิน ก็นั่นแหละเอิ้นว่าทาน บ่ได้ว่าตั้งแต่เป็นการสื่อสารที่ดีที่สุดในหมู่มนุษย์เลย แม้กระทั่งสัตว์เดรัจฉานก็ยังจำเฮาได้เด้ เฮาเอาข้าวให้หมา เฮาเอาหาหญ้าให้งัวให้ควาย จั่งซี้ เขาก็จื่อเด้ จำเหลือเกิน นั่นแหละ เอิ้นบอกว่าทานจึงเป็นการสื่อสารที่ดีที่สุดในหมู่สรรพสัตว์ทั้งหลาย ใช่เพียงแต่เท่านี้ ที่นี่แต่เฮาทาน แล้วก็มีการอุทิศผลทานบุญกุศลกรรมดีออกไป นั่น สื่อสารเข้าสู่แม้กระทั่งภพภูมิอื่นๆ อีกนะ สื่อสารเข้าสู่หมู่สัมภเวสี หมู่เปรต หมู่เทพเทวดาทั้งหลาย เนี่ย เป็นการสื่อสาร เป็นการแบ่งปันน้ำใจ เป็นเครื่องประสานสมานมิตรที่ดีที่สุด จึงบอกว่าบ่หาแต่ว่าอานิสงส์ว่าสิได้ไปเกิดเป็นเทวดาบ่ อินทร์พรหมทั้งหลายบ่ หรือตายเกิดชาติใหม่สิร่ำสิรวยบ่ เอาแค่มันเห็นในสามัญผลใกล้ๆ นี่ ปัจจุบันนะทันตานี่ ปัจจุบันนะด่วนๆ ปัจจุบันนี่เห็นได้ จับต้องและสัมผัสได้นี่ อย่างว่านี่แหละ บ้านนี้มีหมากม่วง บ้านนี้มีหมากหุ่ง บ้านนี้มีหมากหอย แบ่งปันกันกิน ตัวนั้นก็จะได้รับผลอานิสงส์ขึ้นมาเหมือนกัน นั่นแหละ ต้องเข้าใจ เว้าซ้ำนี่ มันเป็นหยังสิบ่เข้าใจ เวลาเฮาได้ปูได้ปลามาก็แบ่งปันกันไปกิน เวลาเขาได้มาเขาก็แบ่งขึ้นมาหาเฮาคือกัน นั่นแหละคืออานิสงส์ อารมณ์อันพึงปรารถนาในการสงเคราะห์ อารมณ์อันพึงปรารถนา บ่ขัดเคืองใจ บ่คับแคบใจ จึงเรียกว่าอานิสงส์ อารมณ์อันพึงปรารถนาในการสงเคราะห์ ในการให้ทาน บ่หาตังว่าอานิสงส์ติดอาหารทิพย์อาหารเทิบก็ได้ ถ้ามันบ่ทันมีเฮาก็เฮ็ดไว้ นั่นเจ้าสิเชื่อบ่เชื่อก็ซ่างได้บาดนี้ แต่ว่าอานิสงส์มีเหมือนเดิม ในการทานนี่ สิว่าไปหยังที่เฮาตั้งใจในเจตนาในการสิแบ่งปันซึ่งกันและกัน หรือให้ทานหมูหมา ให้ทานคนเหมือนกัน ภาษาหยังต่างขนาด เฮาบ่ได้รู้เรื่องว่า แม้กระทั่งสาดน้ำทิ้งน้ำเสีย หรือเศษอาหารหลังจากกินแล้ว สาดลงไปในน้ำโคลน สาดลงไปในที่น้ำคร่ำน้ำคลา หรือสาดลงไปตามพื้นดินที่แห้งก็ตาม อานิสงส์นั้นก็ยังมีอยู่ขนาดนั้นเด้ นั่นแหละ อิหยังล่ะได้กิน สัตว์เล็กๆ น้อยๆ สมมุติว่าน้ำคร่ำน้ำคลาลงไปนี่ พวกสังเสชะที่มันซึมซาบอยู่เนี่ยมันก็ได้กินเด้ ถึงแม้ว่ามันมีอานิสงส์หน่อย มันก็มีคือเก่าแหม มันก็มี แม้ว่าพุทธศาสนา หรือว่าในการจำแนกแจกทานเป็นไปต่างๆ นานา สิบ่มีผู้ใดนำกล่าวขึ้นมานี่ อานิสงส์ก็มีคือเก่า เพราะว่ามันเป็นธรรม มันเป็นความจริงโดยธรรมชาติต้องเป็นเช่นนั้น ธรรมชาติต้องเป็นแบบนั้น ธรรมชาติการแบ่งปันให้ก็ได้รับผลแห่งการแบ่งปันขึ้นมาเหมือนเดิม นี่คือธรรมชาติ ลองไปด่าแม่บัดนี้ เอ้า ธรรมชาติด่าก็ต้องถูกด่าเหมือนกัน ธรรมชาติเตะต่อยก็ต้องถูกเตะต่อยเหมือนกัน ธรรมชาติฆ่าก็ต้องถูกฆ่ากลับคืนมาเหมือนกัน เนี่ย เห็นบ่ล่ะ บ่ได้ว่าแต่ทานเด้บัดนี้ อานิสงส์ทั้งหลาย อันนั้นบ่เอิ้นอานิสงส์ดอก ถ้าไปทำลายก็เอิ้นอะนิ บ่แม่นอา อนิสยะ พวกนิสัยที่ไม่ควรกระทำ อะ แปลว่าไม่ นิสะ แปลว่านิสัย สันดาน อนิสยะ นิสัยที่ไม่ควรทำ เอิ้นว่าอานิสงส์ แต่ว่าอนิสยะ นี่แปลแบบ เอาแบบหนึ่ง นั่นแหละ เฮาไปด่าเขา เขาก็ด่าเฮาคืนนะ เอาง่ายๆ นี่นะ คิดออกอยู่ดอกนะ ภาษาส่ำนี้หนึ่ง ตั้งแต่หมามันก็ยังจื่อตัว แม่นบ่ นั่นแหละ เอาอิหยังให้มันกิน มันก็ฮักเฮา มันก็ดูแลเฮาคือกัน มันก็ปกป้องเฮาเด้ จะไปว่าหยังกับคนเนาะ จั่งว่า นี่เว้าแค่สามัญญผลในปัจจุบันนทันตานี่ ปัจจุบันนขณะนี้นี่ เอาเงินให้ผู้เฒ่า ลองเบิ่งดู ผู้เฒ่าใดก็ซ่าง แม่นบ่แม่นญาติเฮาก็ตาม เอาใจให้จัก 100 200 แล้วนะ โอ้ย สาธุเด้อ อวยพรให้เฮาบ่ว่าซั่น แน่ เขาเฮ็ดได้ส่ำนั้น เขาก็ให้ส่ำนั้นตั๊ว แม่นบ่ล่ะ อวยพรให้เจ้าร่ำให้เจ้ารวย อย่าเจ็บอย่าปวดอย่าป่วยเด้อ แน่ นั่นแหละอานิสงส์อันพึงปรารถนาก็เลย หรืออานิสงส์ที่เกิดขึ้นในขณะนั้น จึงบอกว่าทานบ่ทันมีก็ให้เฮ็ดไว้ซะ แม่นพวกเจ้าสิเชื่อบ่เชื่อก็ซ่าง แต่ผลของมันย่อมเป็นไปตามการกระทำของตนเอง ผลของมันย่อมเป็นไปตามธรรม คือความจริงเป็นเช่นไร กระทำเช่นไร ก็ย่อมได้ผลเช่นนั้น บ่เปลี่ยนแปลง กรรมนี่ให้ผลบ่ผิดตัวอยู่แล้ว จั่งซั้น นี่คือว่าทานบ่ทันมีก็ให้เฮ็ด เฮ็ดไปตามที่เจ้าของมี มันบ่แม่นว่าสิเอาแต่เงินมาให้กันเด้ อย่างอื่นก็มี ของอยู่ของกินก็มี เสื้อผ้าก็มีแหม อ้าว หม่องนี้เสื้อผ้า หม่องหั้น บ้านหลังนั้นรู้สึกว่าอัตคัดขัดสนขาดแคลน ผ้าห่มมี เอาไปแบ่งปันให้ทาน เสื้อผ้ามี แบ่งปันให้ทาน รองเท้ามี แบ่งปัน หรือมีอันใดอันหนึ่งที่สามารถใช้ในความจำเป็นของครอบครัวนั้น หรือคนนั้นๆ เนี่ย เขาบ่ด่าเด้ ถ้าเอาของไปให้แหม ด่าอยู่บ่วะ ด่าอยู่บ่ ตาสิน เอานี่เงิน 100,000 โอ้ย กูบ่เอาดอก โคตรแม่มึง ว่าอยู่บ่ เนาะ จั่งซั้นแหล้ว ด่าตั๊ว ด่าแม่ บ่ด่าเด้ เนาะ เขาหยังมาให้ก็ย่อมรับด้วยความยินดีอยู่แล้ว บ่ด่าดอก เนี่ย ง่ายง่าย อันพวกเฮาก็คือบ่คิดออก ก็บ่คิดออกก็ไปตายซะ ผูกคอตายเอาคักๆ โลด โง่ชั่วหลายก็เลย อธิบายปานนี้แล้วเนาะ นั่นแหละ ทานบ่มีก็ให้เฮ็ด เพราะว่ามันสิเป็นไปในภายภาคหน้า เชื่อไม่เชื่อก็ตามเป็นไปเหมือนเดิม การที่มีเจตนาตั้งใจที่สิให้ทานกับบุคคล หรือตั้งกับสัตว์ แม้ขนาดว่าไม่มีเจตนาก็ยังมีผลเด้ บ่มีเจตนาก็มีผล เฮาบ่รู้ล่ะ เอาเฮา อาหารเหลือ อันตำบักหุ่งอาญะ นี่เศษอาหารเฮาตามอันที่เฮาอันออกมานี่ ผสมกัน เฮาเอาไปเทไปตามเหง้าม่วง เอาไปเท เอาไปตามพื้นหญ้าต่างๆ สัตว์ที่มันอยู่ในดินมันได้กินเด้ ตัวริ้น หรือตัวไร หรือตัวหยังก็แล้วแต่ แม้กระทั่งอีกาก็มากินเนี่ย หมาก็กินนั่น เห็นบ่ล่ะ เฮาก็บ่ได้ว่าเฮาสิไปให้ทาน เฮาก็บ่ได้ว่าเฮาสิไปให้ตัวไฮ สัตว์ในดินเล็กๆ ตัวสีแดงมั่ง ตัวสีขาวมั่ง เขาได้กิน ก็ยังมีอานิสงส์ นั่นแหละ แต่ว่าเฮาบ่รู้ว่ามันมี แล้วจะกล่าวไปใหญ่กับการตั้งจิตเจตนาในการให้ทานกับบุคคลทั้งหลาย นั่นแหละ แต่ขนาดบ่มีเจตนาก็ยังเป็นอยู่ บางทีเฮาไปบ้วนปากนำน้ำ นำหนองน้ำ เฮากินอิหยังแล้ว หรือบ่กินก็ซ่าง เศษอาหารที่ติดนำแข้ว นำไรฟันเฮานี่แหม บ้วน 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 ก็ปวด ปวดลงไป เฮาบ่ฮู้เด้ว่าเฮาได้ให้ทาน จักว่าล่ะ ปลาซิวน้อย ปลาซิวหางแดง หรือกุ้ง หรือแมงหัวควาย หรือหลายๆ อย่างที่เป็นสัตว์อยู่ในน้ำ ติ๊ง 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 มากินเด้ มีอานิสงส์เสยเด้นั่นน่ะ แต่ว่าเฮาบ่ฮู้ว่ามี สิไปกล่าวอะไร กล่าวไปใหญ่กับในการตั้งจิตเจตนาในการที่จะให้ นี่ เจตนาในการให้ แต่ว่าทานสิ่งใดก็ช่างบัดนี้ มันว่าเจ้าสิทานให้สัตว์เดรัจฉาน หรือไม่ตั้งใจเจตนาในการทานก็ช่าง หรือให้บุคคลทั้งหลายผู้ทุศีล บุคคลผู้มีศีล บุคคลผู้ทรงฌาน บุคคลผู้เป็นโสดา สกิทาคา อนาคา อรหันต์ แม้กระทั่งพุทธเจ้า คือไม่หวังผลในทาน ไม่มีจิตผูกพันในผลแห่งทาน ไม่มุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็น อยากร่ำ อยากรวย บ่มี นั่นแหละ อานิสงส์นั้นมาก และทานเช่นนั้น จึงว่าบุญอันเกิดจากการให้ทานย่อมเกิดขึ้นได้ เพราะไม่มีความกังวล ไม่มีความเร่าร้อน ไม่มีความปรารถนาในความอยากได้และอยากเป็น เมื่อบ่มีความปรารถนาในความอยากได้และอยากเป็น ความเร่าร้อนย่อมเกิดขึ้นบ่ได้ เพิ่นเลยเอิ้นว่าบุญคือความสงบเย็น เห็นบ่ล่ะ สงบเย็นตั๊ว มันบ่รอ มันบ่หวัง จักบ่ล่ะบาดนี้ มันบ่รำไร นั่นแหละเขาว่ามีจิตผูกพันในผลน่ะ คือรำพึงรำพันรำลีรำไร โอ้ย อันนั้นกูก็เฮ็ด อันนี้กูเฮ็ด ทำดีได้ดีมีที่ไหน ทำชั่วได้ดีมีถมไป ทานหม่องหั้นหม่องนี้กูก็เฮ็ดแล้ว มันบ่แม่นทาน ทานในลักษณะแห่งการขอ เข้าใจบ่ล่ะ ทำบุญแลกของ ทำทานเพิ่มทุกข์ ทำบุญเพิ่มบาป แล้วก็มีการทวงบุญคุณจากการให้ทาน ทวงบุญคุณจากการทำดีสารพัด นั่นเลยบ่เฮ็ด จ่มด่าไปซ้ำ เพราะว่าหยัง เจ้าของไปหวังเอง เจ้าของบ่เข้าใจ นั่นแหละ บ่เข้าใจแนวมื้อนี้ บ่นไป ด่าไป บ่เห็นว่ามันสิได้อิหยังดอก พุ้น เขาชั่วคือหยังนี่ เขาก็ยังได้นั่นได้นี่ เขาก็ยังหั่งยังมียังร่ำยังรวย เขาว่าเด้ เนาะ จั่งซั้นแหละ นั่นคือเขาบ่เข้าใจความจริง เขาบ่เข้าใจธรรมะ เขาบ่เข้าใจธรรมชาติ เขาบ่เข้าใจธรรมดา สร้างเหตุเช่นไร ย่อมได้ผลเช่นนั้น เขาบ่เข้าใจตัวนั้น จั่งซั้น เขาบ่ฮู้เด้ สร้างเหตุในการฉ้อโกงกิน รังแกข่มเหง เอาเปรียบ ทำร้ายและเบียดเบียน เอาชีวิต เอาเลือดเนื้อ เอากำลังแรงงานของผู้อื่นมาทำให้ตัวเองมันร่ำรวยและมีสุขนะ แต่ว่าผลของการกระทำอันนั้น สุดท้ายแล้วก็ เขามีแต่ใจละโมบ เขามีแต่ใจโลภ เขามีแต่ใจอยากเอา อยากได้ มีใจข่มเหงจนเกิดความเคยชิน ถ้าบ่ได้ก็เกิดอำนาจในการที่ใช้ข่มขู่ ตบตี หรือยึดสิ่งของต่างๆ เขาบ่ฮู้เด้ว่าเขากำลังเร่าร้อนอยู่ตลอดกาลทุกเมื่อ คนพวกนี้ตายแล้วก็ไปนรกไหม แน่ ก็สิสะออนมันหยังนะ เพราะเขาบ่ฮู้ ขนาดบ่ฮู้ก็ยังไปนรกเนาะ เนี่ย แม่นบ่ล่ะ บ่ฮู้เด้นั่น แต่ว่าก็ไป จั่งซั้นแล้ว เพราะความไม่รู้คือเก่าเพิ่น นั่นแหละ ทานบ่ทันมีก็ให้มีซะ จั่งซั้น แล้วก็การเข้าใจธรรมชาติ ธรรมะนี่เป็นเรื่องของธรรมชาติสัตว์โลกทั้งปวงเด้ บ่ได้เกี่ยวกับศาสนาเด้นี่ ความจริงในการกระทำทั้งหลาย ความจริงในการพูด ในการคิด และในการกระทำทางกาย นี่คือความจริง นี่เป็นธรรมะ ไฟมันบ่มีผู้ใดฮู้ว่ามันฮ้อน ก็ไปจับเบิ่งแม้ แต่บ่ฮ้อนคือกันโลด แม่นบ่ล่ะ จั่งซั้นแล้ว บ่ได้เจตนาว่าสิจับไฟ มันก็ฮ้อนคือเก่าเด้เนาะ ซั้นล่ะเว้ย น้ำมันก็มีหน้าที่เย็น ไฟก็มีหน้าที่ฮ้อนเนาะ ซั้นแล้ว จั่งว่าบ่ได้เกี่ยวกับศาสนาเลย ในการ เฮาบ่รู้เรื่องกัน คือว่าอันนี้ บาดนี้สิเว้าเรื่องศาสนาเด้อ บาดนี้ อันนี้ศาสนาพุทธ อันนั้นศาสนาคริสต์ แต่ว่าศาสนาคริสต์ถืกตกทุกข์ได้ยาก น้ำท่วม หรือไฟไหม้บ้าน แต่ว่าคนในพุทธไปซ่อย ดีใจบ่ ดีใจ แน่ นี่เห็นบ่ นี่ธรรมบัดนี้ นี่คือโตธรรมมันอยู่นี่ บ่ได้อยู่โตธรรม โตความจริง อยู่หม่องนี้ บ่ได้ไปอยู่โตศาสนา เข้าใจบ่ล่ะ ศาสนานั่น ศาสนานี่ ความจริงแล้ว เกิดแล้วก็แก่เสมอกัน เกิดแล้วก็เจ็บป่วยเสมอกัน พลัดพรากจากสิ่งที่รักเหมือนกันนะ นี่เด้ธรรมะ บ่ได้แยกว่าศาสนานั้นบ่พลัดพรากเด้ นี่แหละคือตัวธรรม เวลาคนเอาสิ่งของให้ย่อมดีใจเป็นธรรมดา แม่นบ่ล่ะ ยิ่งให้ในสิ่งที่เขากำลังต้องการอยู่ หรือประสบทุกข์อยู่ ช่วยในสิ่งที่ตัวเองประสบทุกข์อยู่นั่นน่ะ จึงเรียกว่าให้ของรัก ให้ของรักกับบุคคลที่ต้องการในสิ่งที่ต้องการ คือขาดสิ่งนั้นๆ อยู่ เขาบ่มีข้าวกิน พอได้เอาข้าวไปให้แหม มันก็ดีใจว่าซั่น คือ โอ้ย น้ำตาไหลหมดตัว บ่ได้กินข้าวมา 2-3 มื้อแล้วเนาะ จั่งซั้นแล้ว อันนี้เอาไปให้คนพุทธ คนคริสต์ คนอิสลาม ให้คนพุทธ คนพุทธบ่มีกิน คนพวกนั้นดีใจบ่ ดีใจ ตัวใจพี้บ่เกี่ยวกับศาสนาเด้บัดนี้ แม่นบ่ ตัวนั้นเป็นตัวอัตลักษณะซื่อๆ จึงบอกว่าธรรมะเป็น บ่ได้แยกแยะชนชาติ บ่ได้แบ่งแยกศาสนา บ่ได้เกี่ยวกับชาตินั้นชาตินี้ ประเทศนั้นประเทศนี้ ได้เสมอกันเบิดเลย แล้วบ่เกี่ยวกับที่ว่าสัตว์เดรัจฉานและคนเดรัจฉานเลย บ่เกี่ยวกับคน บ่เกี่ยวกับหยัง เสมอกัน นั่นแหละ เฮาเอาหญ้าให้งัวให้ควาย มันเห็นหน้าเฮามันเงือกใส่เลย มันก็อยากกินนำเฮาโลดเนาะ เอาให้เบิ่งแหน่จักเทื่อหนึ่งสองเทื่อนั่นน่ะ มาโลดเด้ จั่งซั้นแล้ว มันก็บ่ซนเฮาเด้ล่ะ หมาก็คือกัน มันก็บ่กัดเฮานะ จั่งซั้นแล้ว จึงบอกว่าการให้นี่เป็นการสื่อสารที่ดีที่สุดในหมู่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณพร้อม เอา ทุกหมู่เหล่าบรรดามีพร้อม นั่นแหละ ทานบ่มีไข้มีซา เพราะว่ามันเป็นการประสานสมานมิตรซึ่งกันและกัน เป็นการผูกมิตรที่ดีที่สุด บ่มีเสื้อผ้าให้ คนเฒ่าคนแก่เอาให้ คนทุกข์คนยากเอาให้ เอาอันนั้นเอานี่ให้ เกิดกลายเป็นมิตรเป็นสหายกันเด้ เป็นที่ไว้วางใจกัน เป็นที่อบอุ่นใจกันเนาะ จั่งซั้นตั๊ว นี่ทานบ่มีไข้มีซา นี่เอาแค่สามัญผลในบ่ทันได้ตาย เกิดขึ้นในขณะนี้เรียกว่าสามัญผล ได้อานิสงส์ในขณะนี้ ดิบๆ นี่แหม บ่ทันได้ตายเด้นี่ ให้ดิบๆ ตอนนี้พ่อใหญ่คอนลาวเป็นหนี้อยู่นี่เนาะ มีคนไปใช้หนี้ให้เบิ่งดู ลาวบ่ไห้ขึ้นโลด เวิร์กเวิร์กขึ้นเลยแล้วเนาะ แต่ว่าอย่าฝัน อย่าหวัง หาใช้เอาเองโลด ตัวเองสร้างเอง ตัวเองเลือกเองเนาะ อย่ามาจมทุกข์จมยาก ในเมื่อตัวเองปรารถนาเอง ขวนขวายเองเนาะ อย่ามาจมทุกข์จมยากเด้ เจ้าของพอใจเอง แม่นบ่ โอ้ย ผู้ใดสิทุกข์ทำข้อย นั่นนั่นแนวนี่ ลูกมันเฮ็ดใส่จั่งซั้นสิ เจ้าปรารถนามาเองเบิด แล้วก็ลองเบิ่งแหม แต่ว่าไห้ขึ้นโลด นี่เป็นหนี้อยู่ 30 ล้าน จักหาเงินแนวใดยังมาซัวซ้ำคักปานนั้น หาจนเฒ่าแล้วเป็นหนี้หลายกว่าเก่าว่าซั่นนะ โอ้ย สู้ปู่ไหวก็บ่ได้ บ่มีหนี้จักบาทแต่เกิดมา แท็กซี่ก็ซัวซัวเด้ บัดนี้ว่าเรียนจบก็สูง งานก็สบายสบาย ดีกว่าปู่ไหว ปู่ไหวเฮ็ดไร่เฮ็ดนา เก็บเห็ด เก็บเห็ด หากบหาเขียด หาปูหาปลามากิน แต่ว่าลาวบ่เป็นหนี้เด้ เนาะ แต่ว่าแท็กซี่เทิงเรียนจบปริญญา แล้วก็เทิงได้เป็นอีหยังแหน่ รถก็มี เป็นหนี้ 3-4 ล้าน โอ้ย บักซัวซ้ำ น้ำมะเขือ แม่นบ่ล่ะ มึงเฮ็ดจั่งใดจั่งให้มันเป็น ว่าซั่น มึงคือว่าเรียนจบปริญญาเนาะ จั่งซั้นแล้ว ปู่ไหวบ่จบหยัง อ่านหนังสือก็บ่ออกเด้ อ่านหนังสือบ่ออก บ่เป็นหนี้จักบาทเด้ ย้อนลาวอ่านหนังสือบ่ออก ลาวเลยบ่เป็น จั่งซั้นนี่ล่ะ นั่นแหละ ต่างกันบ่ล่ะ อ้ายกับน้องแหม มีแต่ผู้เรียนจบสูงๆ เป็นหนี้เบิดแหม โอ้ย มันซัวคักเนาะ จั่งซั้นแหละ สู้ปู่ไหวก็บ่ได้ บ่เป็นหนี้ สบายแล้ว ลาวบ่ได้นอนก่ายหน้าผากเด้ พวกนี้นับแล้ว หนี้เครดิต งวดรถ ค่าอิหยังอีกแหน่ล่ะ สารพัด ค่าบ้าน ว่าเด้เนาะ จั่งซั้นแหล้ว จักสิแบ่งใส่หม่องใดดี จั่งซั้นแหล้ว เรียนจบสูงหลายหั้นนี่หลาย กูบ่เรียนแม่งดอกกูนี่ เนาะ ตาสินลาวบ่ได้มีนี่เด้ ตาสิน ว่าลาวบ่ได้เรียนจบสูง ลาวจบนำต้นยางลาวนี่แหละ กรีดยางงอกๆ อยู่ต่ำๆ นี่เนาะ ดีๆ นั่นแหละ จั่งว่า ทานบ่มีก็ให้มันเกิดขึ้นซะ แล้วก็เข้าใจคำว่าทาน ทานนี่คือการให้โดยบ่หวังสิ่งใดตอบแทนเด้ จั่งสิเอิ้นว่าทาน แต่ว่าให้แล้ว ทานให้แล้วนี่ แต่ว่ามีการขอ หวังผลในความอยากให้ตัวเองรวย ได้ยศถาบรรดาศักดิ์ ถูกหวยบ่ รวยนั่นแหละ แล้วก็บ่เจ็บบ่ปวดบ่ป่วยอีกจั่งซี้ บ่พลัดพรากอีกจั่งซี้ นี่เอิ้นบ่ได้แม่นทานอันนี้ เอาสิ่งหนึ่งเพื่อแลกสิ่งหนึ่ง เพื่อให้เกิดความเร่าร้อนและกระวนกระวายในการรอสิ่งหนึ่ง ซึ่งมากกว่าลงทุน 100 ต้องการล้าน เห็นบ่ พวกนี้อยากลงทุนแค่ 100 แต่ว่าอยากได้ 100 ล้าน ลงทุน 100 เนาะ ขนาดนั้นแหละ เมื่อมันบ่ได้ดังใจที่เจ้าของคิดไว้ เลยสูนเลยบัดนี้ ด่าจ่มไปทั่วทีปเนาะ หรือว่าได้หยัง คนทานเป็นมันบ่ได้ยากเด้ แต่เฮาสาดน้ำถิ่ม แต่เด้อ ท่านใดต้องการน้ำ ขอให้ได้น้ำ ท่านใดต้องการอาหาร ก็ได้อาหาร เนี่ย ขอผลทาน ขอทานทั้งหลายเหล่านี้จงเกิดประโยชน์กับท่าน นะ ขอผลทานบุญกุศลกรรมดีนี้จงถึงแด่สรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี สาดลง เฮาเฮ็ดจั่งซี้ตลอดเด้ แม้กระทั่งถ่มน้ำลายถิ่มยังเป็นทานเด้เฮา กิ้งกือ กิน มดแดง กิน แม่นบ่ ไผสังเกตอยู่บ่เดี๋ยวนี้ พญาคอนสังเกตอยู่ว่าใกล้ตายแล้วเด้ บ่ฮู้จักซ้ำเด้เนาะ จั่งซั้นล่ะ บ่มีไผสังเกตได้ว่ากิ้งกือกินอยู่บ่ ขี้กระเทอะ ขี้มูกน้ำลายแหม แม่นบ่ซั่น เสลดต่างๆ กินเด้ ห้วย มันมีประโยชน์นี่แหละ ต้องว่าอาหารของสัตว์ต่างๆ ไม่เหมือนกัน คือจั่งวัวควายเนี่ยก็ต้องกินหญ้า แม่นบ่ล่ะ หรือพืชพันธุ์อย่างอื่น เช่นข้าวโพดอ่อนๆ หรือแก่มันก็กินเด้ เนาะ หมากม่วงมันก็กิน อิหยังที่เป็นพืชนี่ อาหารที่สำคัญจำเป็นกับมันจั่งซี้ แต่หมาบ่กินเด้ หมากินเนื้อ บัดนี้งัวกับควายบ่กินเนื้อเด้ นี่อาหารต่างกัน ฮู้จักแยกแยะในการทานอย่างละเอียดละออเด้อเว้ย ให้มันฮู้จักแยกแยะออก ให้มันละเอียดละออ จักบ่ล่ะ นั่นแหละ บัดนี้เป็นผลไม้ถิ่มลงไปเด้บัดนี้ ปวกก็กินเด้ เห็นบ่ แล้วก็บางอย่าง สัตว์บางอย่างก็กิน นั่นแหละ กระตงกระแต ผลไม้บางอย่างมันก็กินเนาะ สิทานมันเป็นเด้ โอ้โห มันละเอียดอยู่เด้ บ่ธรรมดาเด้ เฮาซ้อมอิหยังคือหยังนี่เด้ แต่ก็ฮู้จักมาแต่โดนแล้ว ฮู้จักมาแต่น้อยพุ้นล่ะ ว่ามดแดงมันเป็นหยัง มันคือจุ่มน้ำลายกินเนาะ มันมากินน้ำ ก็ถือว่าเป็นอาหารของหมู่มันพวกหนึ่ง นี่แหละ สัตว์ทำกรรมอันใดไว้ ได้เคยสาปแช่งให้เขากินขี้มูกน้ำลายขี้กระเทอะ ได้เคยผีตระหนี่ที่แนวไว้ เมื่อเกิดขณะเกิดกลายเป็นสัตว์ แล้วก็ต้องไปกินของต่ำโดยนามสมมุติแห่งมนุษย์ แม่นบ่ล่ะ จั่งซั้นเด้ล่ะ เหมือนกันล่ะกับเปรตแม่พระสารีบุตรสมัยกับพระพุทธเจ้าอาโนมทัสสี โอ้ย มันธรรมดา มันไกลคักเด้พวกเจ้าเอ๋ย สมัยนั้นพ่อเพิ่นก็เป็นพระพุทธเจ้านั่นแหละ เป็นเศรษฐีไปค้าขายต่างเมืองอะ เพิ่นอยู่กับเมียเพิ่น เมียก็เมียขี้ถี่ดอก มันบ่ได้น้อมโมทนายินดีจักอย่างดอก ตอนสมัยนั้นน่ะ เพิ่นตั้งโรงทานให้กับสมณะทั้งหลาย ฤาษีชีไพรทั้งหลาย ชีพราหมณ์ทั้งหลาย คนทุกข์คนยาก แล้วก็ตั้งในการสร้างที่พักต่างๆ โดยเอาไว้ตามริมทางต่างๆ ให้กับพวกคนเดินทางไกลมั่ง พ่อค้ามั่ง คนท้องพักหลังนี้ คนลูกน้อยพักหลังนี้มั่งเด้ บ่ได้ปนกันเด้ เพิ่นก็พาเมียเพิ่นเฮ็ด เมียเพิ่นก็เฮ็ดแบบขี้ถี่เลย เฮ็ดแบบหน้าหยิกๆ งอๆ ดอก ซั่นแหล้ว ในมื้อหนึ่งที่ผัวเพิ่นไปค้าขายต่างเมือง ก็ไปจักเดือนนี่ละ เพิ่นก็บอกเมียเพิ่นไว้ ดูก่อนน้องหญิง เพิ่นว่า สิ่งใดที่พี่พาเธอกระทำ ขอให้เธอจงดำเนินการ อย่าให้ขาด อย่าให้ตก อย่าให้ปรก อย่าให้พร่องเด้อ สงสาร ผู้คนเกิดมาเป็นเพื่อนร่วมโลก ทุกคนเกิดมาล้วนแล้วแต่มีทุกข์ด้วยกันทั้งนั้น บ่มีผู้ใดอยากเกิดมาทุกข์ บ่มีผู้ใดอยากเกิดมาเป็นยาจกบริโภคและขอทาน อให้เธอจงดูแลกิจการงานอันเป็นที่รักยิ่งแห่งเรา คือการให้ทานเด้ เพิ่นก็ตั๋วผัวเด้ โอ้ย เจ้าข้า น้องจะดูแลเป็นอย่างดี เพิ่นว่าเด้ ใช่แล้ว ปล่อยว่ากะว่าหวิดแล้วเด้นี่ หวิดมื้อหนึ่งแล้ว บ่กลับมาแม่นบ่ ถามพวกคนใช้เนาะ บ่กลับมาดอก รื้อโรงทานถิ่มเบิด พวกยาจกว่านี่ พวกขอทานมาทางใดก็ถ่มน้ำลายใส่เขา ดูถูกเขา พวกบ่มีสมอง พวกบ่มีปัญญา สูไปหากินสมองหมาพุ้นเด้อ หากินขี้กะเทอะน้ำลายพุ้น ที่เขาถ่มถิ่มขากถิ่มตามข้างถนนหนทาง ด่าพระสงฆ์องค์เจ้านำติบาดนี่ พวกหัวโลนๆ พวกนี้ บ่มีปัญญาทำมาหากิน แข็งแรงแท้ๆ เป็นหยังจั่งมาหาถือกะโปะขอทานอยู่ขณะนี้ ถือขัน แต่ว่ากะโปะมันสิบ่เข้าใจ กะโปะมันสิเป็นคือกะโปะบักพร้าว พวกบ่มีการศึกษากะซ่าง แต่ว่าก็แปลให้แล้วเนาะ แม่นว่าแท็กซี่ มึงรู้จักกะโปะบ่ ติ นึกว่าบ่มีการศึกษา ใช่แล้ว นั่นแหละ จ่มด่าไป เพิ่นป่วยติ ป่วยอย่างกะทันหันใน 10 มื้อตายซ้ำ ตกนรกก่อนเด้ บ่ได้เป็นเปรตเลยเด้ แต่ว่าในตำราเขียนไว้ว่าเป็นเปรตแม่นบ่ล่ะ เป็นเปรตตอนที่พระสารีบุตร มาเป็นพระสารีบุตรแล้วนี่เด้ คิดเบิ่ง พระพุทธเจ้าอโนมทัสสีจักองค์ มัน 16 องค์ไล่ลงมานะ แล้วมาพ้นให้เป็นเปรต เพราะได้รับผลทานได้ ในสมัยพระพุทธโคดมนี่ พระพุทธโคดมก็เป็นผัวเพิ่นล่ะแต่กี้ แต่ทำไมเพิ่นเสวยชาติเป็นโพธิสัตว์ เข้าใจบ่ล่ะ บัดนี้ผู้ลูกคือพระสารีบุตรสมัยนั้นก็เป็นลูกอยู่แล้ว จนว่ามาฮอดนี่ เอ้า 16 พระพุทธเจ้า สมน้ำหน้าบ่ ไปขากเสลดขี้กะเทอะน้ำลาย ถ่มถุยใส่หมู่สมณะชีพราหมณ์ เข้าใจบ่ล่ะ สมณะคือพระสงฆ์หมู่นี่แหละ ภิกษุสงฆ์ทั้งหลายนั่นแหละ ผู้ยังความสงบให้เกิดขึ้นภายในจิตมั่ง แล้วก็หมู่ฤๅษีชีไพร แล้วก็พวกแม่ชีแม่ขาวก็มีเด้ ไปขากน้ำลาย ถ่มน้ำลายใส่เขาไหม จ่มด่าเขาว่าให้สูไปหากินสมองหมามั่ง เน่ามั่ง นั่นนี่มั่ง ด้วยจิตแบบขี้ตระหนี่ถี่เหนียวแพงหอง แล้วตายลงนรกเด้นั่นน่ะ คิดเบิ่งนรกมันยืนบ่ซั่นบัดนี้ เอ้า ลงเต็มโต จากสมัยพุทธเจ้าอโนมทัสสีจนถึงพระโคดม เบิ่งดูจักองค์ 16 องค์ ลองเบิ่งแม่บัดนี้ อเวจีเด้นั่นน่ะ แล้วพระที่มาบิณฑบาตอยู่หั่นน่ะ มันมีฮอดพระอรหันต์บัดนี้ ลองเบิ่ง เอา นั่นแล้วจึงบอกว่า คนที่ดูถูกประมาทพระอรหันต์ สิตกนรกอยู่ไม่ต่ำกว่าพระพุทธเจ้า 10 พระองค์ เข้าใจบ่ล่ะ เฮาเคยเว้าไว้อยู่เด้ ไม่ต่ำกว่าพระพุทธเจ้า 10 พระองค์ ดูถูกพระอนาคามี ไม่ต่ำกว่า หมายถึงตกนรก ไม่ต่ำกว่าพระพุทธเจ้าเจ็ดพระองค์ เข้าใจบ่ล่ะ ดูถูก เบียดเบียนทำร้าย ไม่ต่ำกว่าพระพุทธเจ้าห้าพระองค์ จึงพ้น มันธรรมดาบ่ นั่นแหละ แล้วโสดาบันหมู่นี่แหละ ก็ประมาณห้าพระองค์เหมือนกัน เบียดเบียนพระโพธิสัตว์เด้ หนักขนาดเด้ มันธรรมดาเด้ หนักกว่าอีกเด้ แปลกประหลาดบ่ล่ะ คนมีคุณต่ออนันตจักรวาลเด้ บ่แม่นแค่ตลกเด้ นั่นแหละ ธรรมดาบ่ สมมติว่า โอ้ย บักหมาเอ้ย ด่านี่ เป็นหมา 700 ชาติ แม่นบ่ล่ะ โอ้ย ยังถามไปแม่นบ่ว่าซั่น ถามบ่แม่นผู้เดียวนี่ล่ะกู ถามสมชายก็บ่มีสมอง แม่นบ่สมชาย จักสิแม่นกับไผ เปิดกะโหลกหัวเบิ่ง โกนจังปางอยู่ บ่มีหยัง ซั่นล่ะ ถามตาสินก็มีอยู่ สมองหั้งเป็นหิน เปิดสมองขึ้นก็เป็นหินกระปุกกระปูดอยู่ หินลูกรัง หั้งบ่แม่นก้อนน้อย ก้อนบักใหญ่ก้อนเดียวเลย บ่ฟิวอีกต่างหาก นั่นแหละ เอาเด้อ ผู้ใดสิด่าแนวใดด่าไป กูบ่เป็นหยังเด้ กูบ่เป็นหยัง ว่าจั่งซี้ นั่นแหละ ให้คิดเบิ่งเนี่ย เอา ตกนรกจักพระพุทธเจ้า 16 พระพุทธเจ้า พุทธโคดมเป็นองค์ที่ 16 จนพระพุทธเจ้าเฮานี่ตรัสรู้เป็นพุทธเจ้าแล้ว พระสารีบุตรผู้เป็นลูกในสมัยชาตินั้น ก็มาเป็นอรหันต์แล้ว นั่นแล้ว ในกายมันก็เกี่ยวเนื่องกันกับในอุรัมภณสูตรนั่นแหละ พระโมคคัลลาช่วยแม่พ้นนรกมั่ง พระสารีบุตรช่วยเปรต ไอ้อันเป็นมารดามั่ง เห็นบ่ล่ะ จั่งซี้แล้ว นานบ่เอาบัดนี้ ตกนรกเด้ พ้นออกจากนรกมาเป็นเปรตชนิดนี้ล่ะนี่ นั่นแล้ว เพิ่นเข้าสู่ เพิ่นไปนั่งทำสมาธิอยู่นั่น ก็สามารถแปลงกายทิพย์นั่นแหละ มาได้ก็มาขอส่วนบุญนำลูก ก็บอก "ลูกเอ้ย จำแม่ได้บ่" ซั่น เขาเข้าใจว่ามื้อวานหนึ่งเดียว มันโดนบ่ มันบ่ธรรมดาเด้ "จำแม่ได้อยู่บ่ มื้อวานนี่แม่ตกนรก" ว้า ลองเบิ่งแม่ เอาบ่ บาดนี้ไผก็ดี โอ้ย เว้าแนวคนบ่เห็นนำหา มันสิเว้าไปหยังล่ะ จำแม่ได้บ่ แม่ตกทุกข์ได้ยากลำบาก อยู่ในนรกตลอด นับประมาณบ่ได้นะ เพิ่นก็จำบ่ได้แล้ว เพิ่นว่า ขอให้พระคุณเจ้าพึงระลึกเองเถิด ระลึกไประลึกไป โอ้ มันโดนปานนี้บ่วะ หั่น เห็นบ่ล่ะ มานับอายุมนุษย์ เว้ย มันนับบ่ได้ดอกอายุมนุษย์ มันเป็นอสงไขย มันธรรมดาบ่ จั่งซั้นล่ะ นับอายุมนุษย์แล้วก็ยังนับบ่ได้ นับกลับก็นับบ่ได้แล้ว โอ้ ก็เลยเว้าเท้าความหลังให้ฟัง ก็ใครแน่เพิ่นเป็นอรหันต์ เพิ่นระลึกไปปึ๊บ อ๋อ โทษอันนี้นี่เอง นั่น จั่งซั้นแหละ แต่อุทิศบุญให้ยังบ่ได้เด้ บุญของเพิ่นมันบุญใหญ่อยู่แล้ว มันเกินความจำเป็น เข้าใจบ่ บุญใหญ่ บุญเกินจำเป็น บ่แม่นอาหารของเปรตที่สิกินได้ เปรตจะต้องอาศัยผลทาน ผลทานที่เป็นอาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัยเด้ เปรตนี่ บ่แม่นสิเอาบุญอันเกิดจากการภาวนาได้ จักว่าล่ะบัดนี้ บ่อาจสามารถสิรับในสมาบัติได้ ให้ปัญญาบ่ได้ ให้สมาบัติความอบอุ่นตัวนี้เพื่อสิก่อเกิดให้กายอันเป็นทิพย์ขึ้นมาเลยบ่ได้ นั่นแหละ จักสิบอกได้เว้ย สมาบัติ สมาบัตินั่นแหละ ให้ปีติบ่ได้ เปรตนี่กินปีติบ่ได้ เข้าใจบ่ล่ะ พวกพรหมจั่งซี้นะ หรือเทวดาขึ้นไปก็พอรับได้ ยังบ่ตรง ก็เลยต้องรอมื้อนั้นแหละ ให้อาหารได้ แต่ว่าต้องให้ทานผ่านสื่อแม่นบ่ล่ะ ขนาดเพิ่นเป็นสงฆ์แท้ๆ เพิ่นก็ยังให้บ่ได้เนาะ จั่งซั้นแหล้ว ก็เลยรอวันนั้นเหมือนกัน ในอุรัมภณสูตรนั่นเอง แม่พระสารีบุตร ผู้นั้นพุ้นละ จากสมัยพระเจ้าอโนมตัสสีพุ้นน่ะ มึงเด้อ ไกลบ่ ไล่เบิ่งเด้อ โอ้ย บอกไปผู้หางก็บอกกูคือเก่าล่ะ บ่มีผู้ใดใส่ใจกับเพราะวันนั้นดอก เว้าไปแล้วนี่ก็สิไปผิดกันอยู่ซื่อๆ แต่สมัยพุ้นน่ะ เพิ่นแผ่อุทิศโดยปัญญา โดยบุญอันเกิดจากการภาวนา โดยกำลังฌาน สมาธิ สมาบัติต่างๆ เอาบ่ได้ เกิดกลายเป็นไฟไหม้ฮ้อนใส่เจ้าของเองเฉยไหม นั่นแหละ นี่ก็เรื่องหนึ่ง ก็เลยอันนั้นไว้ก่อน ระงับไว้ก่อน บัดต่อมา มาเปรตอันตัวหนึ่งที่ภิกษุ 30 องค์ข้ามห้วยมา ข้ามแม่น้ำ แต่ว่าแม่น้ำก็สิใหญ่โพด ข้ามห้วย ลำห้วยเล็กๆ ข้ามมาแล้ว เปรตอีกผู้หนึ่งนั่นน่ะ ก็ปรากฏฮ้องขึ้น วีด วีด วีดขึ้น ฟ้าวแล่นคุกเข่าเข้ามากราบไหว้หมู่ภิกษุสงฆ์ 30 องค์นั้น ถามว่า พระคุณเจ้าทั้งหลายเห็นลูกผู้ข้าบ่ อ้าว ลูกผู้ข้าอยู่ไส ลูกผู้ข้าอยู่ไส เห็นบ่ ต้องได้รับส่วนบุญจากญาติ จักบ่บาดนี้ โดยเฉพาะลูก เท่าใดชาติก็จื่อได้คือเก่า เบิ่ง ต้องได้รับจากญาติผู้เป็นลูกพร้อม อันอื่นบ่ตรงปานใด นี่แหละจั่งว่าหลายๆ คนจำนึกเอาเด้อ เรียกว่า ไผเป็นลูกเจ้าเด้อเนี่ย โอ้ย ที่เขาเจ้าว่า พระสารีบุตร พระสารีบุตร พระสารีบุตรนั่นสิเป็นแม่เป็นเปรตแบบนี้ พระสารีบุตร แม่เพิ่นอยู่เมืองนาลันทาพุ้น นางสาลีพราหมณีพุ้น บ่แม่น ในอัตภาพที่เจ็ด แต่ใครอยู่ได้มันใกล้กว่าอันนางอันเปรตตัวนั้นอยู่แม่นบ่ ใกล้กว่าอยู่ บ่แม่น ในอัตภาพที่เจ็ดว่าซั่น เจ็ดชาตินับขึ้นหลังไปเด้อ นั่น ซั่นแล้ว หิวน้ำ อ้าว ก็ซั่นก็นอนลง มันเปรตมันตัวใหญ่ เปรตพวกหิวกระหายนี่สิร่างกายใหญ่เด้ ร่างกายใหญ่ กระเพาะใหญ่ ให้มันหิวหลายๆ เรียกว่า ผู้ใดมีขี้โพนหลายอยู่นี่ ผู้ใดอ้วนๆ เติมๆ มึงระวังเด้อ สิเปรตเป็นเปรตพวกใหญ่กินบ่จักอิ่ม ยักษ์กับหมูขี้ มึงระวังอีกครึ่งฟึ่ง ท้องบักใหญ่อ่ามตามอยู่ ย่างก็เอ็งเทงเอ็งเทงไป โอ้ กินบ่อิ่มเบิ่งเด้ ก็แต่นั่งลงแงบๆๆๆ เข้าโลด โอ้ เนาะ คือซั่นล่ะ พระนั่นก็เอาบาตรนั่นน่ะ บาตรในมือเพิ่นนั่นน่ะ ตักน้ำมาองค์ละบาตรละบาตร เทลงปาก เทลง จนว่าเบิด 30 บาตร เป็นจั่งใด อัน โยมเปรตว่า อิ่มแล้วบ่ ซั่น จะว่าไปอิ่มเลย พระคุณเจ้า ล่วงลำคอลงเพียงอายฝนหนึ่ง หรือเม็ดฝนหนึ่ง บ่มีเลย ว่าซั่น เพิ่นก็ยังความสลดใจเกิดขึ้น เพิ่นก็ส่ายหัวย่างหนีเท่านั้นเด้ บัดนี้ไปเห็นพระสารีบุตรพอดี บอก ท่านเสนาบดีสารีบุตร อาวุโส ก็ว่าไป มีเปรตตนหนึ่ง อ้างว่าเป็นแม่ของท่าน อยู่พุ้นล่ะ แถวแถบ แถวแม่น้ำโลหินี เพิ่นก็มาด้วยฤทธิ์เด้ เพิ่นก็เหาะมาได้คือกันเนาะ ปิ้งมาโลดแล้ว สุดท้ายก็ ทางนี้ก็นั่งคุกเข่าลง โอ้ย จำแม่ได้บ่น้อลูกเอ้ย เมื่อวานนี่แม่ได้ทำผิดไปแล้ว อภัยให้แม่แหน่ ขอส่วนบุญส่วนกุศลให้แม่แหน่ แม่หิวหลาย ต้องการอาหารนะ ก็เฮ็ดคือกันกับหมู่ ขนาดตักน้ำด้วยฤทธิ์เด้นี่ บาตรเราจงมา บาตรเราจงตักน้ำ บาตรนี่ตักน้ำเทใส่ เทใส่ เบิด 30 เที่ยว 30 บาตร อิ่มหรือยังโยมแม่ ว่าซั่น เรียกว่าแต่อิ่มเลยลูกเอ้ย แค่อายฝนหนึ่งไหลลงลำคอก็บ่มีนั่น สลดใจตี้ ประกอบกันกับต่อเนื่องกันกับพระโมคคัลลาไปดับไฟนรกซอยแม่ เห็นบ่ล่ะ ซอยแม่ที่อยู่ในโลลุวานรก นรกน้ำแข็งอันนี้ คิดเบิ่งเด้อ เย็นจนแตก เย็นจนแตกเด้ อีกผู้หนึ่งก็อยู่ในอันอเวจีนรก อีกผู้หนึ่งก็อยู่ใน อีหยังละ โลหะ เวตรณีนรก เผ็ดแสบร้อนพวกเวตรณีนี่ มันจะเห็นบ่อน้ำนั่น มีดอกบัวแล้วก็มีน้ำใสสวยงาม เป็นตากิน สัตว์นรกเมื่อปล่อยออกจาก มันมีภูเขาหักบัง ตึ้งออกมาเลย แล่นเฮ้ยลงไปเด้ โดดลง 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 คืออันเหมือนกับแหนนี่เด้ กอดเกี่ยวเขาดูแล้วว่าหนามหมากจับ แล้วก็พอแต่มันหักเขาก็คัก ดึงขาดไปเบิดเลยเด้ แดงจึ่งครึ่งเต็มอยู่ มาแล้ว ผู้เว้าบัดตาเห็นเด้ ตาสินข่อย จั่งใด แน่บ่ บ่เห็นสิเว้าสิหีแม่สู ต้องด่าพวกนั้นไปก่อน กูเบิ่งมาหลายอันแล้ว กูก็ลึงคือกันนั่นแหละกับนรก จั่งซั่นล่ะ เป็นแบบนั้น แล้วก็เลยเนื่องจากวันอุลัมพนสูตร 15 ค่ำเดือน 7 อันเป็นวันจุติจิต การเคลื่อนที่จากเทพสันดุสิตลงเข้าสู่พระครรภ์มารดา เข้าสู่การปฏิสนธิของพระครรภ์พุทธมารดา ก็ในมื้อนั้น จะมีการว่าได้ทำบุญอุทิศให้แด่มารดาที่ตกค้าง เพราะว่าเจ็ดชาติก็บ่แม่นเจ็ดแบบ หนึ่ง สอง สาม เรียงลำดับ แต่ว่าเหลือ เข้าใจว่านี่ เหลือเจ็ด เอาอันนี้เจ็ดคนนี้ เอาผู้นี้อาจจะเป็นชาติที่เจ็ด ผู้นี้ 100 ชาติ ผู้นี้ชาติ แต่ว่ามันเรียงลำดับมาเหลือเจ็ดจั่งซี้นะ แล้วจึงมีการทำบุญอุทิศโดยอาศัยกำลังของภิกษุสงฆ์เด้ สมัยนั้นมีพระพุทธเจ้าเป็นประธานก็ซ่าง แต่ว่าก็ต้องอาศัยกำลังของหมู่สงฆ์ แม่นบ่ล่ะ นั่นแหละ เพิ่นจั่งเว้าเรื่องอานิสงส์ของการให้ทาน ทานให้กับสัตว์เดรัจฉานมีอานิสงส์ 100 ให้คนทุศีลอานิสงส์ 1000 ให้คนมีศีล 10000 ให้คนทรงฌาน 100000 ให้โสดาสกิทาคา มันก็ไล่ๆๆๆไปนั่นน่ะ จั่งซั่น ให้พระพุทธเจ้า 100 เทื่อก็สู้ให้พระสงฆ์เทื่อเดียวบ่ได้แหม เนาะ พระสงฆ์เริ่มสี่องค์ขึ้นไปแม่นบ่ล่ะ ให้ทานโดยไม่จำเพาะเจาะจง ทานให้พุทธเจ้า 100 เทื่อก็สู้ให้พระสงฆ์โดยไม่จำเพาะเจาะจงแม้เพียงครั้งเดียวไม่ได้ นั่น จั่งซั่นแหละ เพิ่นก็เลยต้องอาศัยกำลังของหมู่สงฆ์ เพราะว่าสงฆ์ทั้งหลายจักเป็นผู้สืบทอดพระธรรมคำสอน จะว่าละบัด พุทธเจ้ามีอายุเท่านั้น สงฆ์ได้สืบมาได้ จะอีโรโกโสเขาต่อยอดกันมาเองดอก แม่นบ่ อิรุตุตะมาจะว่าแต่เขาหลายเถาะ ถ้าบ่เลวมันก็บ่เกิดดอก ไผก็เลย โดยเฉพาะกูนี่แหละเลวคักเนาะ จั่งซั่นน่ะ สืบต่อกันมา นั่นแหละ ในวันอุลัมพนสูตรจะมีตัวอย่างเป็นคติตัวอย่างไว้ คติเป็นทางไป ตัวอย่างหรือเป็นเนติ เป็นแบบ เป็นอย่างเอาไว้ พระโมคคัลลาภาษารีบุตรเป็นต้น ลักษณะนั้น จะมีการให้ทานให้แด่มารดา เทศน์ว่ามารดานี่มีอยู่สามพระสูตร คำว่าบิดาเห็นเว้าอยู่ทีเดียว หรือเขาพิมพ์ผิดก็บ่รู้ล่ะเนาะ แต่ว่าก็น่าสิว่ามารดาบิดานำอยู่ดอก ก็เฮาตรวจเบิ่งแล้วมีอยู่ แต่ว่าเพิ่นคือเทศน์น้อย โอ้ เพิ่น พิ่นเลือกเอามารดา เพราะมารดาเป็นผู้ที่ลำบากกว่าบิดาอีก จักว่าล่ะ ยากเด้ ตั้งแต่อุ้มท้องอยู่ อุ้มท้องอยู่ 9 เดือนโดยปกติ บัดนี้เฮาอยู่ 11 เดือนพุ้นเด้ บ่ได้อยู่คือหมู่เด้ อยู่ในท้องถึง 11 เดือนพุ้นเถาะ ปานนั้นก็ยังนั่งเว้าด่าคน คนด่าอยู่ คนตัวนี้ด่าคนคือกัน คนก็ด่าคือกันเนาะ จั่งซั้นล่ะ 11 เดือนเด้กู แท็กซี่ กูบ่คือหมู่เด้ จักคือไผบุ กูก็บ่ฮู้ ก่อนเกิดกูก็บ่ฮู้ว่ากูเป็นไผ เกิดมาแล้ว ก็ไผเป็นกูก็บ่ฮู้คือกัน เทศน์ก็กวนตีนอีก ปากหมาอีก ภาษาเทพเด้ มันปากหมาภาษาควายเด้ เนาะ ตาสินเฮา ผู้ใดเว้าเลย ไปเหยียบมันเลยเฮา เพื่อไปเปลี่ยนยางรถซะก่อนเด้อ หลวงปู่น้อยว่า โอ้ย เฒ่าก็เฒ่า ปานนั้นสิไปเหยียบ อุ้ย บ่ไปนำเด้ เขาสิเหยียบคืนว่าซั่น ตาสินบ่ได้ไปตีไปเหยียบเขา ลาวขับรถ ลาวก็เหยียบแต่เบรกกับคันเร่งเท่านั้นแหละ ผู้ตีพี่ เฮาวัยรุ่นพี่ วัยรุ่นใหญ่พี่ หลวงพ่อนี่วัยรุ่นใหญ่เด้ ตีแม่งเลยเนาะ ตาสินเฮา ตาสินพาไปเว้ย นั่นแหละ ทานบ่มีก็ให้พากันเฮ็ดไว้ ในทานทั้งหลายนี่ พวกเจ้าสิเชื่อบ่เชื่อก็ซ่าง มีอานิสงส์คือเก่า ก็ย้อนมันบ่เชื่อ มันเชื่อเจ้าของนั่นแหละ เห็นบ่ มันบ่เชื่อธรรมชาติ แต่นั้นทานก็อย่าหวังผลในทาน อย่ามีจิตผูกพันในผลในทาน อย่ามุ่งการสั่งสมในความอยากได้ อยากดี อยากมี อยากเป็นใดๆ ทั้งสิ้น และทานตลอดทุกครั้งที่ให้ทาน ไม่ว่าจะให้ทานกับสัตว์เดรัจฉาน คนทุศีล คนมีศีล คนทรงฌาน โสดา สกิทาคา อนาคา จนถึงอรหันต์ก็ตาม ขอผลทานบุญกุศลความดีที่ข้าพเจ้ากระทำนี้จงถึงแด่โลด มารดาบิดาข้าพเจ้าทั้งหมด ญาติข้าพเจ้าทั้งหมด ตลอดทั้งเจ้ากรรมนายเวรทั้งหมด สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ ทุกหมู่เหล่าบรรดามี เอาแบบนี้โลด ของเฮามันบอกคำเดียวเด้ ขอผลทานบุญกุศลความดีที่ข้าพเจ้าทำมาทั้งหมดนี้ จงถึงแด่สรรพสัตว์โลดเด้ สรรพสัตว์ทั้งหลายไม่มีที่สุดไม่มีประมาณ ทุกหมู่เหล่าบรรดามี แต่ว่าพวกเจ้ามันเป็นคนลังเลเนาะ โอ้ย หน้ากูสิว่าได้ หลานกูสิว่าได้ เห็นบ่ ปู่กูสิว่าได้ เขียนชื่อมาบัดนี้ อุอุอะอะ เวลาอ่านมาแล้วก็ขาดวิ่นขาดตอน มันบ่ไปเด้ สิบอกให้ ต้องเป็นเอกัคคตาจิต เอกัคคตารมณ์อย่างนั้น เป็นวิตกวิจารสืบต่อเนื่องกันเด้ อย่ามันขาดเด้ แต่ว่าล่ะ เฮาจั่งเว้าใจเดียว เฮามั่นใจอยู่แล้ว มันสิไปไสถ้าบ่ได้พ่อแม่ก่อนแหม รองลงมาคือปู่ย่าตายายแหม รองลงมาก็จั่งเป็นญาติพี่น้อง เคยทำกรรมร่วมกัน ได้เรื่องเกิดนำกัน แม่นบ่ล่ะ รองลงมาก็จั่งมาเป็นลูกเมียอิหยังไปตั๊ว ลูกผัว หมู่นั่นแหละ แม่นบ่ซั่น เป็นจั่งซี้เด้ ต่อไปก็ผู้ทำกรรมร่วมกัน อันเป็นญาติ อันเป็นสหาย เป็นพวก เป็นหมู่ ขยายออกไปก็จั่งเป็นเจ้ากรรมนายเวรที่เฮาเคยฆ่า เคยรังแก เคยข่มเหง เคยฆ่าเขากิน เข้าใจบ่ล่ะ ถ้าเป็นสัตว์ก็ดี รองลงไปอีก นั่นแล้ว ก็จั่งเป็นทั่วไปตั๊ว มันเป็นของมันเองดอก มันเป็นของมันเอง ไผสิเชื่อบ่เชื่อก็ซ่างเด้ นั่นแหละ จั่งว่าถ้าทานบ่มี ทานก็ต้องทานจริงๆ เด้ โดยไม่หวังผลในทานนะ แต่ว่าคำว่าศีลมันนี่ เป็นเครื่องรักษายากเนาะ ศีลคือการรักษาผู้อื่น ศีลคือการไม่ทำร้ายเบียดเบียน ให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งคนและสัตว์ ทั้งมนุษย์และอมนุษย์ นี่แหละศีล มันรักษายาก บัดนี้เฮ็ดจั่งใดมันจั่งสิง่าย ภาวนาเอาเลย เรียกว่าหลัก อาศัยอานาปานสติ คือลมหายใจนี่เอง เวลาใดขณะใดครู่ใดที่เราเป็นผู้มีสติ ระลึกและทำความรู้สึกอยู่ในโพรงจมูกเฮาเอง หายใจเข้ายาวก็รู้ว่ายาว หายใจออกยาวก็รู้ว่ายาว หายใจเข้าสั้นก็รู้ว่าสั้น หายใจออกสั้นก็รู้ว่าสั้น อยู่จั่งซั่นแหละ เฮ็ดมันจั่งซั่น วิตก หมายถึงคิดถึงลมหายใจเข้าออก วิจารหมายถึงประคองเอาไว้ไม่คิดถึงสิ่งอื่น ปีติมันก็เกิด นั่นแหละศีลเกิดขึ้นแล้ว สมาธิเกิดขึ้นแล้ว เข้าใจบ่ล่ะ ทั้งศีลทั้งสมาธิเกิดในหั้นเลย ทานก็อยู่ในนี่ ทานหยัง ทานศีลห้า บ่ทำร้ายเบียดเบียนผู้ใดผู้หนึ่ง เสียชีวิตและทรัพย์สิน เพราะมันบ่ได้คิด ศีลก็คิด ก็อยู่ในหั้นอยู่แล้วแม่นบ่ ก็คือบ่ทำร้าย สมาธิมันก็เป็นจิตตั้งมั่นของมันเอง ศีลก็บริสุทธิ์ขึ้นมาเอง โดยบ่ต้องไปสมาทาน แม่นบ่ บ่ต้องไป อัน อิมังอิหยังดอก บ่ต้องไปว่าดอก สะปะริวารานี ตึงอัน ขออิหยัง คำมันให้ทานแหน่ คำ ขอศีลแหน่ ปัญจสิกขาปะทังสมาธิยามิ แม่นบ่ล่ะ บ่ต้องว่า ว่าแล้วมันก็บ่รักษาดอก พวกก็สิตั๋ว ตั๋วผู้อื่นพร้อม ตั๋วเจ้าของพร้อม ผู้ให้ก็ตั๋ว ผู้รับ ผู้ขอก็ตั๋วเด้ ซุมื้อนี้เฮาเห็นอยู่นี่เนาะ เห็นบ่ แท็กซี่ มึงว่าบ่ มันเป็นพิธีไปแล้ว เอาอิหยังมาบังหน้าไว้ มันจักอาย เขาเอิ้นหยัง ตาลปัตรเนาะ เอาตาลปัตรมาบังหน้าไว้ มันจักอายกัน ผู้ขอก็ตั๋ว ผู้ขอก็โกหก เพราะว่าก็ทำไม่ได้ แต่ว่าหังว่าไป ผู้ให้ก็โกหกคือกัน เอาตาลปัตรมาตั้งบังหน้าไว้ แม่นบ่ จั่งซั้นอีหลีเด้ล่ะ ปาณาติปาตา เวรมณีสิกขาก็ว่า ผู้นั้นก็ว่าซื่อๆ ว่าแล้วมันก็ออกไปหาฆ่าเป็ดฆ่าไก่คือเก่าอยู่เนาะ หาฆ่ากุ้งหอยแครงแมลงภู่ ปลาดุกอุย ปลาดุกเอ็น ฆ่าเบิด แม่นบ่ตาสิน จั่งซั้นตั๊ว มันให้แล้วมันก็ฆ่าอยู่เดี๋ยวนี้ในงานนั่นแหม สูว่าเป็นงานแจกข้าว ฆ่างัวฆ่าควายไว้แล้ว บ่พอเด้สู ไปเอาหมูมาไปเนาะ บ่พอเด้สู เอาหอยแครงมาแหน่ แมลงภู่มาแหน่ เหล้ายาปลาปิ้งมีเบิด จั่งซั้นตั๊ว หาลางเทื่อก็เอาไก่มาไป ดีบ่ดีลักเอาแม่งนำนั่นล่ะ จั่งซั้นแหล้ว ผู้ให้ก็โกหกเนาะ ผู้ขอศีล สมาทานไตรวิรัตน์เพิ่นว่า ผู้ขอก็โกหก ผู้ให้ก็โกหก เพราะผู้ให้ก็ไม่มีเหมือนกัน ใช่ไหมล่ะ จั่งซั้นตั๊ว นั่นแหละ ว่าคนภาวนานี่ครบเบิดทุกอย่างเด้อ คนภาวนา ทานก็มีในหั้น ศีลก็มีอยู่ในหั้น สมาธิจิตตั้งมั่นก็มีในหั้น เหลือแต่ปัญญาเท่านั้นเอง เหลือแต่รู้เท่าทันความเกิดดับ เหลือเฉพาะการควบคุมความคิด บ่ให้มันแล่นไปเรื่องนั้นเรื่องนี้ซื่อๆ เด้ เข้าใจบ่ล่ะบัดนี้ การยอมรับธรรมชาติต่างๆ มีความเกิดเป็นธรรมดา ความแก่ ความเจ็บ ความปวด ความป่วยเป็นธรรมดาหนึ่งเด้ ยอมรับลงใจจนเกิดความสะเทือนใจสะอึกสะอื้นเด้ ก็เลยเขาว่ายอมรับ จั่งซั้น จั่งบอกว่าง่ายแล้วที่พาเฮ็ดอยู่นี่ แต่ของภายนอกอันเป็นเครื่องอาศัยก็ต้องเฮ็ด เฮาบ่ฮู้ว่าเฮาสิพ้นหรือบ่พ้น อาศัยหยังล่ะ คนก็เกิดมาอาศัยอาหารล่ะเว้ย แม่นบ่ล่ะ อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค หมู่นี้เด้ล่ะ นั่นแหละ เพิ่นจึงว่าปัจจัยสี่ ปัจจัยสี่ ปัจจัยแปลว่าเครื่องน้อมนำเพื่อให้อยู่ได้ เครื่องอาศัย ซึ่งเครื่องอาศัยเพื่อให้อยู่ได้ เครื่องน้อมนำอาศัยเพื่อให้อยู่ได้ สี่อย่าง อาหาร ยารักษาโรค เครื่องนุ่งห่ม ที่อยู่อาศัย นี่ต่างหากที่มันสำคัญจำเป็น มีเงินเท่าใดก็ซ่าง ก็บ่สแต็กเงินดอกเว้ย กินข้าวแม่งคือเก่าล่ะเนาะ แม่นบ่แท็กซี่ นั่นแหละ จั่งบอกว่า ให้ทุกคน คนบางคนก็มีความเข้าใจธรรมะ เข้าใจธรรมชาติดีอยู่ แต่ว่าอกุศลกรรมหรือเกี่ยวกับกรรมของโลก เกี่ยวกับกรรมของวัฏฏะ มันบีบรั้นฟันแทงเหน็บ หรือเป็นไปโดยธรรมชาติในวัฏฏะให้เป็นไป ก็เลยต้องอาศัยในการหาเลี้ยงชีพด้วยการหาปลามั่ง หากุ้ง หาหอย ฆ่าเป็ด ฆ่าไก่ สารพัดในการฆ่านะ สารพัด แต่ว่าก็บ่ต้องไปตกใจมันดอก เฮ็ดจั่งใดได้ ถ้าบ่หาเฮาก็บ่มี ให้กำลังใจเด้ ให้แนวทางนะ ภาวนาเอา ก่อนนอนจั่งซี้ ส่วนนี่ ตอนเช้าตอนแลง แต่ 5 6 โมงมานี่ ไปหาอยู่หากินเนาะ มันก็ต้องเซาหา มันก็เมื่อยเป็นแหม บัดมานอนนี่แหม พุทธัง ธัมมัง สังฆัง สรณัง คัจฉามิ โลด ข้าพเจ้าขอถือเอาพระพุทธธรรมพระสงฆ์เป็นที่พึ่งอันประเสริฐ ที่พึ่งอันอื่นของข้าพเจ้าไม่มี แล้วก็รู้ลมหายใจเข้าออกโลด หายใจเข้า หายใจออก รู้พอเท่านั้น เดี๋ยวมันก็ปล่อยให้หลับไป นั่นแหละ ง่ายเด้บัดนี้ ทานก็อยู่ในหั้น ศีลก็อยู่ในหั้น สมาธิก็อยู่ในหั้น เหลือแต่ปัญญา ในการรอบรู้ในสิ่งทั้งหลายทั้งปวงตามความเป็นจริง แล้วสิปล่อย สิถอน สิละ สิวางแบบใด เห็นบ่ล่ะ เท่านั้นเด้บัดนี้ เฮ็ดไปเรื่อยๆ เดี๋ยวมันทั้งมีดอก คือหลวงปู่ดุลเพิ่นเว้าว่า ทำไปเถอะภาวนา สักวันหนึ่งเผื่อมันตกกระไดพลอยโจรว่าซั่น ก็แม่นความเพิ่นเด้ล่ะ คือจั่งคนนั่น จนเฒ่าจนแก่แล้ว บ่จักทีบจักแดนหยัง แต่ว่านำธรรมะไปฟังเนาะ บ่จักหยังเด้ นำธรรมะไปฟัง ฟังไปฟังมาเข้าใจความจริงของชีวิตเลย มันไปบ่ได้แล้ว มันทุกข์แล้วเนาะ มันยอม มันรับนั่นนี่เข้ามาเลย โอ้ย มันแม่นของเพิ่นเบิดนั่น เห็นบ่ เกิดอาการสั่นสะเทือนในกลางอกเด้ พวกนี้ไห้สะอึกสะอื้นมัน ตั้งแต่กี้เพิ่นไปอยู่ไส แต่กี้อยู่ไส สูคือบ่เอามาให้กูฟังแต่โดนแน่ ได้ด่าลูกได้หลานเด้บัดนี้ นั่นมันยอมรับในธรรม ไปอยู่ไสเนาะ แต่กี้คือบ่เห็นเพิ่นเด้ มันยอมรับแล้ว นั่นมันพึ่งตนเองแล้วบัดนี้ พึ่งตนพึ่งธรรมแล้วเด้นี่ แล้วก็อาศัยพุทธธรรมสงฆ์แล้วเด้บัดนี้ โอ้ย ไปแล้ว ยอมรับ ฟังในเดือนเดียวแล้วตายซ้ำนะ ดีบ่ดีอนาคามีฮอดอรหันต์พุ้นเด้อ บ่ธรรมดาเด้อ แนวนี้ เฮาบ่ทันได้เป็นอิหยังนี่แหม เฮาคือบ่เร่งขยันขวนขวายเอาเองเนาะ แม่นบ่ สิท่าบักป่วยสิจั่งสิเอา มันบ่ได้กระไดพอโยนบันไดเด้เนาะ อันพวกจั่งซั้น จั่งซั้นแหละ คือนายจุลคาตนี่แหละ ป่วยสิตายภายในมื้อนั้น จั่งใดจั่งว่าบรรลุอนาคามีบัดนี้แหม ในตำราเด้ จั่งซั้นแหละ บรรลุอนาคามีตอนนี้ ตอนมีชีวิตอยู่ พอดีใจกับขาดได้อันอรหันต์ อันนี้นอกพระไตรปิฎก อันนี้คิดเอาเองนะ โดยไผก็เลยเนาะ ก็สิมายึดอิหยังกะด้อแท้ นั่นแหละ ย้ำอีก คนป่วย พวกดูแลคนป่วย บ่ มันบ่มีแนวเถียงกัน มันเถียงกันอยู่เด้ ของมันดูแลกัน เบิ่งกันเป็นปีแหมเนาะ เบิ่งกันซุมื้อ ให้จ่มให้กันซุมื้อแหม ถ้าสมมุติว่าป่วยติดเตียงแล้วไปบ่เป็น เปิดธรรมะยัดเยียดให้โลด ฟังบ่ฟังก็ซ่าง เอาแม่งโลด แม่นบ่ เอามันอยู่หั่นแหละ นี่เถียงกันกับหลวงพ่อนี่โลด คราวเดียวหลวงพ่อก็ โอ้ย เฒ่าสิตายแล้วบ่จักความเนาะ อีผีปอบ เฮ็ดไปมาแล้วก็สูนขึ้นเก่า แล้วก็ด่าไปนำ ด่าเฮา เถียงกันไปเถียงกันมา มันยอมดอก ยอมเฮาคือเก่าล่ะ เพราะว่าเฮาเป็นเทพ แล้วมันเมื่อยเป็น เฮาเมื่อยบ่เป็นเนาะ ให้แท็กซี่อัดให้ก็ เอา มึงฟังก็ไป ฟังเป็นชาติ มึงก็บ่ทันได้ตายอยู่ แล้วฟังก็ไป จบบ่ แต่ละมื้อแต่ละเว็นนี่ คราวเดียวก็หลับ แม่นบ่ล่ะ คนฟังธรรมมันผ่อนคลาย มันก็ตัดหลับคราวเดียวตั๊ว มันปัสสัทธิ มันเป็นสมาธิแล้วเด้นั่นน่ะ การฟังและการใคร่ครวญและพิจารณาตาม วิตกนี่ คือน้อมเข้ามานี่ คิดตาม วิจารทำให้ต่อเนื่องกับเนื้อหาแห่งธรรม เกิดอาการปีติ เมื่อปีติเกิดอิ่มเอิบเกิดขึ้นแล้วนะ อย่างใดอย่างหนึ่ง ปีติอย่างใดอย่างหนึ่ง เกิดความปัสสัทธิ สงบเย็นใจ ผ่อนคลายลงเด้ ก็เป็นสมาธิ ก็เป็นความตั้งมั่นของมันเอง เมื่อมันผ่อนคลายสบายใจแล้ว มันตัดหลับคราวเดียวเด้ ทำให้บ่อย ทำให้มาก เกิดความเคยชิน โอ้ย จิตสุดท้ายมันบ่คิดถึงหยัง มันไปนิพพานหมดเด้ แม่นบ่ล่ะ แต่ก็เฮ็ดไปนั่นแหละ สำหรับคนที่ดูแลคนป่วยเด้อ พ่อแม่ไผป่วย ลูกเมียไผป่วย หรือพี่น้องญาติสายโลหิตเลยป่วยก็ซ่าง ก็แนะนำกันไปแบบนั้นแหละ ส่วนมันสิ ส่วนว่าสิตายมันก็ธรรมดา มันเถียงกันอยู่เด้เนาะ ดูแลคนป่วยน่ะ คนมันลำลีลำไร มันอยากเซาเด้ มันหนหวย หนหวยแปลว่ารำคาญ แปลว่าหงุดหงิด เข้าใจบ่ คำว่าหนหวยนั่น มันหนหวย แปลว่ารำคาญ แปลว่าหงุดหงิด แปลว่าไม่พอใจ แปลว่าอยากหาย มันจ่ม แปลว่าบ่น เลยจ่ม เลยบ่น ด่าลูก ด่าหลาน ด่าพยาบาล ด่าหมอ ด่าหมา สารพัด แม่นบ่ล่ะ เอาธรรมะเนี่ยซัดกันโลด เอาหลวงพ่อนี่ไปเปิดใส่โลด พอหลวงพ่อนี่ก็ด่าคืนคือกัน บ่ได้ให้ผู้ใดมาด่านั่นเด้ เฮาก็ด่าคืนคือกันแม่นเนาะ จั่งซั้นแหละ ฟังไปมันยอมรับเองดอก บ่ยอมรับก็ซ่างตั๊ว ตายคือเก่าอยู่ตั๊ว ยอมบ่ยอมก็ซ่างแม่นเนาะ นั่นแหละ พวกเบิ่งดูแลคนป่วยเด้อ เปิดหลวงพ่อนี่ใส่โลด หลวงพ่อนี่สิด่าเก่ง ด่าอยู่แล้ว โคตรพ่อโคตรแม่มึงอยู่แล้ว ด่าไปเบิดตับเบิดพุง แม่นบ่ บ่ด่าธรรมดาเด้ ด่าเบิดตระกูลอีก แถมซ้ำหนักกว่าเก่าอีก และสำหรับคนดูแลคนป่วยก็เฮ็ดจั่งซั้น ตัวเองก็สิได้ธรรมนำคือกันนั่นแหละ แม่นบ่ล่ะ แต่อานิสงส์นำอยู่เด้ เป็นการเผยแผ่ธรรมอย่างหนึ่งเด้ ได้โดยเจ้าของก็บ่อยากได้ ได้โดยบ่รู้ตัว เหมือนกันกับเฮาสาดอาหารที่เหลือกิน อาหารที่เสียก็ซ่าง ลงในน้ำคร่ำ ในลำคลอง และสัตว์ทั้งหลายได้ดื่มได้กิน ได้บุญเฉย แม่นบ่ อันนี้ก็เหมือนกัน กูก็บ่มักดอกธรรมะ กูก็ยินแต่หลวงพ่อนี่ว่า สูหานั่นนี่มากูแน่ กูบ่ฟังดอก แต่ว่าก็ได้อานิสงส์เฉยคือกันเด้ จักบ่ล่ะ เอานี่ไปเปิดให้เขาฟัง เขาก็ฟังไปฟังมา เข้าใจหน้าคนนั้นน่ะ ตอนแรกก็ซังเป็นธรรมดา เอาไปมา ก็เอา ตะกี้สูคือบ่เอามาให้กูฟัง ตะกี้คือบ่จัก ตะกี้ แต่กูหนุ่มๆ กูไปได้อยู่ ก็กูคือบ่ฮู้จักเพิ่นนอ เพิ่นอยู่ไสนอ ไปเด้ นั่นล่ะเอิ้นว่ายอมรับ ยอมรับแล้ว ลงใจให้แล้ว ในพุทธธรรมสงฆ์แล้วเด้นั่น มันก็ผ่อนคลายลงเองดอกบัดนี้ ฟังไปฟังมาก็ ตายซ้ำ เรียกว่าจั่งซั้นตั๊ว นั่นแหละ ส่วนผู้บ่ทันได้ป่วยก็ฝึกหัดเอาแน่ พวกเจ้ามีกำลัง ตอนพวกเจ้ามีกำลัง เอาเริ่มทำงาน ตั้งแต่เท่าที่ทำได้นั่นแหละ จนถึง 60 ปี แต่ว่าบ่เคยมาภาวนา บ่เคยมาทำบุญกุศลหยัง ทานแม้ก็ เขาว่า เข้าใจว่าทานเป็นการทำบุญ ก็แม่นอยู่ แต่ว่าทานเป็นนั่นน่ะ จึงจะเป็นบุญเด้ แม่นบ่ล่ะ มันบ่สู้ภาวนาเด้ ภาวนาจึงเป็นบุญใหญ่บุญแท้ บุญอันเกิดจากการบ่เร่าร้อน บ่กังวล เป็นความสงบ เรื่องบุญ ซั่นแล้ว บัดนี้พวกเจ้าหาเงินตั้งแต่ 20 ปี จนว่าฮอด 60 ปี อาจจะบ่ป่วย พอแต่ออกจากงานเกษียณแล้วป่วยเด้ เดี๋ยวก็ป่วยในระยะ 40 ปี 50 ปีเองนั่นแหละเนาะ แล้วเงินที่หามาได้เอาไปไส เอาไปรักษาตัวเอง เพื่อที่จะทำให้สุขภาพตัวเองกลับมาแข็งแรง แล้วก็สุขภาพจิตก็บ่ดีพร้อมพวกนี้เนาะ มันจะบ่น มันจะด่า มันจะสารพัดสาปแช่งเด้ นั่นแหละ แต่ว่าคนที่โลกไม่ช้ำธรรมไม่เสีย ทำงานไปด้วย ปฏิบัติธรรมไปด้วย ปฏิบัติธรรมบ่แม่นว่าแต่สิมาวัดเด้ ข่มจิตข่มใจเนกขัมมะในตนเอง ข่มไว้บ่ให้มันคิดฟุ้งซ่าน ข่มโดยการภาวนานั่นแหละ ผู้ใดสิภาวนาพุทโธก็ว่าไป ผู้ใดสิอานาปานสติจับลมหายใจก็ว่าไป ผู้ใดทรงฌานก็เฮ็ดไป ล้วนแล้วแต่เป็นการทรงอารมณ์ที่เป็นกุศล สั่งสมสิ่งที่เป็นกุศล สั่งสมไป สั่งสมไป เกิดความสงบเย็นในตัวเอง ก็เป็นบุญขึ้นมาเอง บาดนี้ เป็นหยังมันคือบ่ค่อยป่วย คนภาวนา บุญมันเกิด อานิสงส์ต่างๆ อันเกิดจากการภาวนา เจ้ากรรมนายเวรมา เอาส่วนบุญไป แม่นบ่ คนภาวนาฮู้จักทานโดยบ่หวังผลในทานอยู่แล้ว แม่นบ่ เฮ็ดไปนำ แม้ทำมั่งไม่ทำมั่ง นั่นแหล้ว แทนที่สิป่วยเช้าเท่านี้ บ่ป่วยซ้ำ แทนที่สิป่วยฮอด 50 ปี บ่ป่วย 60 ปี บ่ป่วยเด้บัดนี้ นั่นแหละ จั่งว่ามันสั่งสมเริ่มจากน้อยไปหามาก บัดนี้เกษียณ สมมุติว่าเกษียณอายุราชการแล้ว บ่จักสิเฮ็ดหยัง เข้าวัดดีกว่ากู แน่ ก็เพราะว่าเจ้าสั่งสมนั่นแหละ ก็เข้าไป ได้หลักธรรมจริงๆ ได้ยินได้ฟังจริงๆ ไปละบาดนี้ ฝึกหัดปฏิบัติจนได้ จั่งซี้เด้ล่ะ แล้วก็บ่ค่อยป่วยพร้อม เงินที่หามาได้ ก็เลยได้เอาไปฝังดินไว้แน่ แปลว่าให้บุญ ให้ทำบุญทำทานนั่นแหละ จั่งซั้น เอาไปใช้หนี้เก่าแน่ คือทดแทนบุญคุณมารดาบิดานั่นแหละ ห่วย คนฟังธรรมนี่จั่งสิเข้าใจ คนกตัญญูมันหายาก แม่นบ่ล่ะ จึงเข้าใจคำว่าแบ่งทรัพย์ออกเป็นสี่ส่วนเนาะ ฝังดินไว้ โจรลักไปบ่ได้ ก็คือการทำบุญ ฝังเอาไว้ในใจของเจ้าของเอง จั่งซั้น ใช้หนี้เก่า หมายถึงทดแทนคุณมารดาบิดามั่ง เลี้ยงงูเห่า หมายถึงซื้อกินตามความจำเป็น เลี้ยงงูเห่าบ่แปลว่าเมียเด้ เฮาเว้านำเขาซื่อๆ เด้ ตะกี้ ที่จริงเฮาฮู้จักเด้ มันหยัง เอา ปากเฮานี่แหละ ทั้งปากเมียทั้งปากผัวนั่นแหละ มันงูเห่าเหมือนกัน เห่าพอกันแหละ มันหิวมา มันจ่มเด้ ผู้ชายก็จ่มเด้ บ่ได้จ่มแต่ผู้หญิงเนาะ จ่มแปลว่าบ่นนะ จ่มนี่แปลว่าบ่น พวกเราบ่เข้าใจอีหลีเด้ จ่มแม่นหยังเนาะ จ่มคืออะไรวะ บ่น แปลว่าบ่นเด้อ นั่นแหละ ทิ้งลงน้ำ คำว่าถิ่มลงน้ำก็สงเคราะห์ญาติเด้ รู้จักบ่เด้อ สงเคราะห์ต่างๆ โดยทั่วไป สี่ส่วนเนี่ย ฝังดินไว้ ใช้หนี้เก่า เลี้ยงงูเห่า ทิ้งลงน้ำ คือกระจายออกไป เป็นคนมีน้ำใจแน่ ซ่อยเหลือแน่ แบ่งปันแน่ นั่นแหละ นี่แปลว่าจั่งซี้เด้อ ที่พระพุทธเจ้าว่า การหาทรัพย์มาได้แล้ว สมควรแบ่งออกเป็นสี่ส่วน เข้าใจบ่ล่ะ ฝังดินไว้ เพิ่นเปรียบเทียบ เหมือนกับเฮาทำบุญไปต่างๆ ใช้หนี้เก่า หมายถึงเป็นคนที่กตัญญูกับมารดาบิดา ญาติสาโลหิตต่างๆ ผู้ใหญ่ก็ว่า ผู้น้อยก็มีคุณคือกันล่ะเว้ยเนาะ บ่สิไปว่าหยังแต่ผู้ใหญ่ผู้เฒ่า แต่พ่อแต่แม่ ถือว่าเป็นคนผู้อื่นเคยซ่อยชีวิตเจ้าของ อันนั้นแหละบุคคลผู้มีคุณ ใช่บ่ล่ะ ซั่นแหล้ว เลี้ยงงูเห่าก็ปากเจ้าของเองน่ะ บ่กิน บ่ได้กิน บางแม่มันบ่จ่ม มันบ่ด่าโลด แม่นว่าซั่น ขนาดได้กินอยู่มันบ่แซ่บ มันก็ยังด่า ทั้งด่า ทั้งบ่น ทั้งก่น ทั้งจ่ม แม่นบ่ ซั่นแหละ ทิ้งลงน้ำ หมายถึงว่าทำความชุ่มเย็นให้เกิดขึ้น น้ำมันเป็นสื่อสัญลักษณ์ของความเย็นอยู่แล้ว กระจายสิ่งที่มีอยู่ เพื่อให้เกิดเป็นการประสานสมานมิตรกัน และสำหรับคนที่มีศรัทธาอยู่ มีความเชื่อมั่นอยู่ในพุทธธรรมสงฆ์อยู่ แต่ว่าโดยอาชีพ โดยการงาน และโดยกรรมแห่งวัฏสงสาร ให้มีการทำผิดมั่งในนั้น อย่าไปเคร่งครัดกับมันคักปานใดดอก ว่าแต่บ่ฆ่าคน เนาะ ให้ทุกคนนั่นน่ะภาวนาเอาไว้มั่ง แล้วก็คนที่มีภาวนาบ่ค่อยเจ็บบ่ค่อยป่วยเด้ แล้วก็การภาวนาอย่างต่างๆ แม้กระทั่งอกุศลกรรมก็ไม่อาจสามารถให้ผลได้ในขณะนั้นเด้ ในขณะนั้น จักว่าล่ะ ซั่นแหละ เทวดามารพรหมทั้งหลายไม่อาจสามารถทำอันตรายได้ นั่นแหละ แล้วก็นักภาวนาทั้งหลายอย่าพากันไปสงสัยนำอันของอันแถมหลาย ของแถมคือบางทีก็เห็นพระพุทธเจ้ามั่ง อย่าเขาเบี่ยงเบนไปได้แหม ตัวเองหลอกตัวเองเด้นั่น บ่แม่นของแท้เด้ เห็นพ่อแม่เจ้าของมั่ง ว่าตกนรกมั่ง ว่าเป็นเทวดามั่ง ก็อย่าไปหลงดีใจและเสียใจนำเด้ อย่าคิด ถ้าบ่คิดแล้วก็บ่มีดีใจและเสียใจ บ่มี จั่งซั่นแล้ว นิมิตต่างๆ มันบ่ได้แม่นของนั่นเด้ จินตนาการแห่งตนเอง เฮายังสามารถสร้างความคิดในรูปผู้หญิงผู้ชายได้แม่นบ่ ผู้หญิงเวลามันนอนกับผู้ชาย มันก็จินตนาการรูปผู้ชายนั่นตัวมาสร้างได้ แน่ มันก็นั่นแหละนิมิต นั่นแหละจิตในจิต นั่นแหละนิมิต ผู้ชายก็จะสร้างจินตนาการกับรูปผู้หญิงขึ้นมาได้ ก็นั่นแหละนิมิต จั่งซั่นแล้ว บัดนี้ภาวนาไปแล้ว มันก็สร้างขึ้นมาเองได้เหมือนกัน เป็นผีมั่ง นิมิตกลิ่นมั่ง เหม็นมั่ง หอมมั่ง นิมิตเสียงหัวเราะ ฮิฮิฮ่าฮ่ามั่ง ก๊อกก๊อกแก๊กแก๊กมั่ง นิมิตเป็นรูปร่าง ลักษณะท่าทางเปื่อยหยุ่มหยุ่มยำยางอยู่มั่ง แล้ว ถ้าเฮาฮู้จักคำว่าเป็นผู้มีสติรู้อยู่กับลมหายใจเข้าออกหนึ่ง หรือเป็นผู้อยู่กับอุณาโลม หรือทำความรู้สึกตัว ณ ฐานที่ตั้งแห่งจิต ณ จุดใดจุดหนึ่ง หน้าผากมั่ง หัวมั่ง แจ่จิตไม่คิดไม่นึกกับสิ่งที่ปรากฏขึ้น มันบ่มีอิหยังสิเป็นบ้าเป็นป่วงดอก มันบ่วิปลาสดอก ที่มันวิปลาสเพราะว่ามันไปเชื่อไว้จริง มันไปคิด และหลายอย่างมันก็สงสัยมั่ง มันบ่ฟังบ่ มันก็เว้าอยู่ตลอดนะ เกิดอิหยังขึ้นก็ซ่าง มึงก็อยู่ในความรู้สึกตัว อยู่ในหน้าผากเด้อ หัวเด้อ หน่วงๆ อยู่บนหัวนั่นแหละ บางคนก็เกิดอิ่มเอิบเบิกบานอยู่ในจิต อยู่ในตุ่มท่ามกลางระหว่างอก บางคนก็อยู่ในหูดังโลด ลมหายใจเลย นี่ให้อยู่แค่นี้ อย่าไปให้ค่า อย่าไปให้ความหมาย อย่าไปเอาคำตอบ อย่าไปหาคำถาม อย่าเอาผิด อย่าเอาถูก เข้าใจบ่ล่ะ เอา สมาทาน